มาค่ะพี่น้อง สำหรับมื้อนี้วันที่ 30 ตุลาคม 2568 นะคะ ซึ่งก็ถือว่าเป็นฤกษ์งามยามดีนะคะ ในฝั่งของนี่ละ ทางบ้านน้องอุ๋งอิ๋งเพชรบ้านแพงนะคะ ก็ได้มีการนี่ละเป็นเจ้าภาพสำหรับงานบุญกฐินเนาะพี่น้องเนาะ ในมื้อนี้ค่ะพี่น้อง เอิ้นว่าบรรยากาศครึกครื้นมากๆ งานนี้งานแม่ใหญ่แน่นะวินะคะ เรียกได้ว่าจัดงานได้ยิ่งใหญ่มากๆ แล้วก็สำหรับมื้อแลงนี้ค่ะพี่น้อง ก็มีนี่ละ หมอลำสาวน้อยเพชรบ้านแพงแบบเต็มวงเนาะพี่น้องเนาะ นะคะ นี่แหละค่ะพี่น้อง สำหรับในมื้อนี้นะคะ ตั้งแต่มื้อเช้าแล้วล่ะ เอิ้นว่าบรรยากาศสุดครึกครื้นนะคะ แขกก็ทยอยไปเรื่อยๆ หลายคนก็พากันเดินทางไปร่วมทำบุญนะคะ อยู่ที่บ้านน้องอุ๋งอิ๋งเนาะพี่น้องเนาะ แล้วนี่แหละค่ะพี่น้อง ช่วงยามมื้อเช้านะคะ ก่อนสิมีการเริ่มงานนะคะ ก็ต้องมีการจุดธูปซะก่อนเนาะพี่น้องเนาะ ให้ทุกสิ่งทุกอย่างราบรื่นไปด้วยดี เสร็จไปด้วยดี ก็ต้องมีการจุดธูปเนาะพี่น้องเนาะ อยู่ศาลบ้านน้องอุ๋งอิ๋งนั่นล่ะนะคะ แล้วนี่แหละค่ะพี่น้อง แน่นอนค่ะว่า เชื่อว่าทุกคนก็ต้องพากันหาโตสิซื้อ เอิ้นว่าเป็นแนวทางเนาะพี่น้องเนาะ บางคนนี่ล่ะ พากันบอกว่างานแบบนี้นี่ปกติต้องมีตัวเลข แน่นอนค่ะว่ามีอย่างแน่นอนนะคะ มีคักๆ มีแน่ๆ น่ะนะ สำหรับอุ๋งอิ๋งเพชรบ้านแพง น้องได้มีการจุดธูปค่ะพี่น้อง แล้วน้องจุดได้เลขอะไร น้องจุดเองกับมือเลยนะคะ แล้วนี่ล่ะ ถือว่าเป็นตัวเลขที่สวยงามนะคะ มื้อนี้วันที่ 30 มื้ออื่น 31 ต่อไปวันที่ 1 นี่แหละค่ะพี่น้อง จดไว้นะคะ จดไว้ เอา เดี๋ยวสิให้หลายคนไปเบิ่งคลิปนี้กันจักหน่อยซะก่อนนะคะ แล้วสิมาเว้ารายละเอียดให้ FC แฟนคลับหลายคนได้เบิ่งได้ฟังทีหลังนะคะ เอาไปเบิ่งคลิปนี้กัน ครับ เจ้า ลุ้นคลิปหน้าเด้อพี่น้องเด้อ คลิปนี้ล่ะ รอลุ้นเด้อเนี่ย แม่มีอันหนึ่งปะ จุดอันเดียว อย่าจุดหลายอัน รอบ แม่น้อยสิได้ถืกเลข สามตัวตรงบ่ แม่นแล้ว โอ้ย เย็นนะ ยังอยู่ เย็นดากดิ อ่ะ รอลุ้นครับ รอลุ้น แม่เบียร์กินแกงเห็ดบ่ พี่น้อง มาแล้วครับ หนึ่ง หกหยังน้อ หกอะไรน้อ เจบี รอลุ้นนะครับ รอลุ้นนะครับ คลิปนี้มีโชคนะครับ เราจะปล่อยคลิปนี้ก่อนนะครับ รอลุ้นครับ รักษาปกปักลูกหลานเด้อ เบิ่งแยงลูกหลานเด้อ แต่ว่าแม่น้อย พ่อกันชัย ที่พ่อกันชัยฝันเห็น เออ ยาย ยาย ผู้เฒ่า อันนี้ยาย ผมสั้น ย่านี่แหละ ย่า ทรงผมแบบย่าเลย เอา รอลุ้นครับ รอลุ้น 14 น่ะ แม่น้อยว่าหนึ่ง เห็นบ่ หนึ่งมาแล้วค่ะ มีอยู่บ่ รอลุ้นครับ รอลุ้นครับ ช่วงนี้เราไม่ได้สนใจอะไรนะครับ เรา หนึ่งมาแล้วครับ หนึ่ง ล้านเปอร์เซ็นต์ครับผม มาแล้ว มาแล้วครับ มาแล้วครับ รอลุ้นครับ อีกนิดเดียวครับ อีกนิดเดียว โอ้ 615 ลงแล้ว โอ้ หา 615 แน่นอนเลย โอ้ เพลงแดงจึ่งขึ่งได้นี่ เด้อ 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 เอา รอแป๊บหนึ่งครับ เต็มเต็มครับพี่น้อง มาแล้วครับ เต็มเต็มเลยครับผม เต็มเต็มเลยแบบนี้ ติดแดงเต็มเต็มเลย ติดแดงเต็มเต็มเลย เต็มเต็มเลยครับ โอ้ 615 ครับพี่น้องครับ 615 นะครับ โชคโชคนะครับ โชคโชคนะครับผม แม่หน่อยกับอุ๋งอิ๋งจุดนะครับผม ขอให้ทุกคนโชคดีมีชัยนะครับผม โอ้ มาแล้ว เต็มเต็ม นั่นแหละค่ะพี่น้อง เป็นจั่งใด เอิ้นว่าชัดเจนนะคะ ชัดเจนเต็มๆ ตรงๆ เลยล่ะ ต้องขอบคุณทางด้านพ่อกันชัยนำนะคะ ที่ลาวแบบนี่ล่ะ ถ่ายให้เฮาได้เบิ่งเนาะพี่น้องเนาะ ก็คือกว่าสิจุดธูปแล้วค่ะพี่น้อง กว่าสิเห็นแต่ละโตแต่ละโตนี่ต้องใช้ระยะเวลา แต่ว่าพ่อกันชัยลาวกะนี่ล่ะ ยอมถ่ายให้เฮาเบิ่งเนาะพี่น้องเนาะ นะ ก็ต้องขอบคุณทางด้านพ่อกันชัยนำ เป็นจั่งใดอย่างที่ได้ขึ้นคลิปให้หลายๆ คนได้เบิ่งกัน ก็คือสิชัดเจนอยู่ตัว 615 นะคะ 615 อุ๋งอิ๋งจุดเองกับมือ แล้วจุดอยู่ที่บ้านน้องด้วย น นะคะ แล้วแอดมินยังจำได้ค่ะพี่น้อง สำหรับปีที่ผ่านมาอุ๋งอิ๋งน้องกะนี่ละมีการจุดธูปแบบนี้เหมือนกันเนาะพี่น้องเนาะ แล้วแอดมินบ่แน่ใจว่าออกบ่ แต่เหมือนจะออกนะคะ แต่เหมือนจะออกเนาะพี่น้องเนาะ เอากะนี่ละ โชคดีโชคหมานกันทุกคนนะคะ มื้ออื่นนี้ว่ากันว่าเป็นวันศุกร์ค่ะพี่น้อง มีทางต่างประเทศ ก็หวังว่าพอสิได้เป็นแนวทางให้กับหลายๆคนเนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้องนะ สำหรับ 615 เอฟซีแฟนคลับคิดเห็นว่าจั่งใดแน่ อาจจะเป็น 6116 6556 1551 แต่ว่าบางคนคิดคักกว่านั้นค่ะพี่น้อง บางคนบอกว่าเลข 6 กับเลข 9 นี่คือตัวเดียวกันนะคะ แล้วบ้านเลขที่ของน้องอุ๋งอิ๋งเหมือนจะเป็น 199 นะคะ บ้านเลขที่ของน้องเหมือนจะเป็น 199 หลายคนก็เลยบอกว่าอาจจะเป็น 9119 บ่ จั่งซี้แหมเนาะพี่น้องเนาะ อันนี้ก็แล้วแต่สิพิจารณาวันเถาะ เอานี่แหละค่ะพี่น้อง สำหรับงานในมื้อนี้เอิ้นว่าครึกครื้นนะคะ สำหรับทางด้านพ่อกันชัยตอนนี้ก็ทะยานสู่ 20 คลิป คลิปที่ 20 ค่ะพี่น้อง มื้อนี้ลาวตื่นตั้งแต่ 7 โมงเช้าแล้วว่าจั่งซี้ล่ะ ลาวตื่นตั้งแต่ 7 โมงเช้า ตื่นเช้าก็ได้คลิปหลายค่ะพี่น้อง เป็นจั่งใด ตอนนี้ประมาณเที่ยง ลาวได้ประมาณ คิดว่าน่าจะทะยานสู่ 20 คลิป คลิปที่ 20 โอ้ บ่แม่นเรื่องง่ายๆเด้ค่ะพี่น้อง การที่สิถ่ายได้แต่ละคลิป อย่างที่แอดมินมานั่งเว้าอยู่จั่งซี้ ก็ต้องนั่งให้เว้าให้ได้ 8 นาทีแต่ละคลิปเนาะพี่น้องเนาะ แต่ว่าพ่อกันชัยลาวสิเมื่อยจักหน่อยก็คือลาวต้องจับโทรศัพท์ย่างอ้อมงานค่ะพี่น้อง แล้วการที่จับโทรศัพท์ขึ้นโดนๆ หรือว่าเฮ็ดหยังโดนๆ มันปวดนะคะ มันปวดแขน มันปวดมือนะคะ แต่ว่าลาวกะยอม แล้วกะด้วยความขยันของลาวเนาะพี่น้องเนาะ นี่ล่ะนะคะ สำหรับผู้ใดที่พากันว่าพ่อกันชัยลาวคือ อันได้เฮ็ดบ้านใหม่ ได้สร้างบ้านใหม่ ได้ถอยรถคันใหม่ ก็คือบ่ต้องสงสัยเลยค่ะพี่น้อง นี่ล่ะ เบิ่งจากความขยันของลาวเอาโลดนะคะ นี่ล่ะ จากความขยันของพ่อกันชัยล้วนๆ หมู่เจ้าคิดเบิ่ง มื้อนี้ลาวบอกว่าลาวสิได้ ลาวต้องได้ 30 คลิป ลาวว่าจั่งซี้ อาจจะ 30 กว่า เพราะว่าตอนนี้เที่ยงก็ส่ำครึ่งมื้อ ลาวได้เกือบ 20 แล้วเนาะพี่น้องเนาะ และอีกครึ่งมื้อนี่ก็น่าจะอีก 10 กว่าๆคลิปนะคะ คิดว่าอาจจะ 30 กว่าก็เป็นไปได้เนาะพี่น้องเนาะ ก็ต้องมารอเบิ่งอีกเทื่อหนึ่ง เอิ้นว่า หลายคนถามว่าแบตโทรศัพท์ลาวบ่เบิดจักเทื่อบ่ ก็คือแบบเหมือนลาวบ่ตัดคลิปเลยค่ะพี่น้อง ถ่ายปึ๊บลงปั๊บ ถ่ายปึ๊บลงปั๊บ แล้วคนก็เบิ่งคลิปลาวหลายส่ำเดะ เหมือนเป็นการอัปเดตสถานการณ์อยู่บ้านอุ๋งอิ๋งอยู่ตลอดเวลาประมาณนี้เนาะพี่น้องเนาะ เอา ก็เป็นกำลังใจให้พ่อกันชัยนำเนาะพี่น้องเนาะ ในการย่างวันเถาะ โอ้ ย่างดูนี่ก็ปวดขา สมกับที่ลาวจ่มแบบปวดขาอยู่เด้ค่ะพี่น้อง เอา กะตามนั้นละนะคะ สำหรับพ่อกันชัยก็ต้องขอบคุณลาวนำที่นี่ละได้ถ่ายแนวทางให้เฮาได้เบิ่งกัน 615 อย่าสะลืมค่ะพี่น้อง ในวันที่ 1 พฤศจิกา แม่นบ่คะพี่น้อง มันหมานทุกคนเด้อ เอา นั่นล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ ก็ขอว่าสวัสดีค่ะ